호텔에 옷을 빌리고 사진 찍을 수 있는 곳이 있어서 우리는 옷을 고르고 있어요. 동이랑 저는 하얀색을 입기로 했습니다. 동이는 옷을 갈아입었어요. 너무 예뻐요. 안 예뻐요. 왜요? 딴 색깔로 입고 싶어요? 괜찮아요. 아빠는 왜 이거 안 했어요? 에메랄드? 아빠 에메랄드가 없네요. 엄마 엄청 예쁜 옷을 입었어요. 사진 찍으러 가봅시다. 동이는 신났어요. 지금 어디 가고 있죠? 사진 찍으러 가고 있는데 어디 가는지 모르겠어요. 신났나요? 모르겠어요. 바이바이. 차를 타고 왔는데 공작가 라마가 있는 호텔에 왔어. 뭔가 근처에 다른 호텔에 와서 사진을 찍으려고 왔습니다. 이거 쉬는 애가 뛸 수가 없어. 이 호텔도 되게 멋있네요. 다음에 시상받는 오면 여기 호텔에 와도 될 것 같아. 뭐해? 포즈야? 숨은 사진 명소를 찾았습니다. 오늘은 번개가 안 치는 날이라 맞아요. 입니다. 엄마는 병에 걸렸어요. 그래서 동이랑 저랑 우리 멋있는 절을 보러 갈 겁니다. 바이바이. 여기서 전동차를 타고 올라갔다 내려올 예정이고요. 한국 여권으로 안 돼서 중국 친구한테 부탁해서 표를 끊었습니다. 한번 가보겠습니다. 전동차를 타고 올라가야죠. 와, 멋있다. 와, 시작부터 엄청 멋있네요. 멋있어요. 여기는 멋진 거 보러 오는 곳인데요. 차를 타고 올라가고요. 걸어서 내려갈 겁니다. 자, 하나, 둘, 셋. 와, 엄청난다. 엄청나. 와, 정말 멋있네요. 와, 멋있다. 멋있어. 우와, 안 담겨. 오늘 하늘이 정말 멋있어. 있잖아요. 그러면 이게 빨간색이 철이거든요. 음. 여기 금에 철이 들어갈 수가 없지. 짜장면. 저 안에는 못 들어가고 겉에만 볼 수 있나? 언니들 들어가도 되지 않아? 아빠 점점 예뻐지는 거 같나? 저기 있는 거야. 아, 그래? 여기 있는 거. 하늘이 너무 예쁘다. 자, 이제 불상을 보러 가볼게요. 용으로 만들어진 길을 따라 내려가다 보면 드든. 하늘 위에 있는 거 같다고. 뭐가 하늘 위에 있는 것 같아. 내가 지금 하늘 위에 있는 거 같다고. 왜? 저거 보면은 하늘이 보이잖아. 그럼 내가 지금 하늘에서 떨어지는
봤던 거. 불상을 본다고? 왜? 뭐가 무서워? 봐. 왜 무서워 저게? 하늘에서 떨어지는 것 같다니까. 그리고 저거 다 벌이에요. 손가락. 맞아. 기다려봐. 뭐. 손가락에 붙여있는 장식이 그거 벌이에요. 저기 벌집 있고 저기도 벌집 있고 벌집. 이거 다 벌집이야? 이런. 하늘에서 내가 떨어지는 것 같다고. 보고 있으면? 네. 저기 하늘이 보이잖아, 저거 보고 있으면. 그럼 내가 하늘에서 떨어지는 것 같아. 위에 있는 발을 헛디뎌서. 꿈에서 맨날 그러거든요, 이런 거 보면은. 맨날 떨어져 하늘에서? 네. 꿈에서 맨날 하늘에서 떨어져, 이런 거. 와, 저거 너무한 거 아니야. 손가락이 아예 벌. 어제 소감은 괜찮았고 사원을 갔는데 꽤 괜찮았고 이제 불상을 봤는데 하늘에서 떨어지는 느낌이 나서 무서웠고 그리고 그 다음에는 불상에서 사진을 찍었고 차를 타고 음식을 먹으러 가고 음식을 다 먹으면 이제 수영을 할 거고 오늘의 여행은 수영하는 것도 찍고 내일 또 봐요. 내일 또 봐요. 바이바이. 먹고 싶다고 해서 고기와 감자튀김 먹으러 왔어요. 맛있어요?是个奖品，好不好？等一下谁想不想要参加？不参加就没机会获得这个礼物了。为啥参与？ 월시야. 그러니까 한국인이라고 말하라고. 韩国哦，韩国的呀！哇，原来是来自韩国的小朋友啊，太厉害了！啊，这小朋友肯定是练过舞蹈，是不是？练舞的非常辛苦啊，从小就得好好学习啊！不错啊，太棒了！放下泉水的天涯，听天歌从。两只老虎，跑得快，一只没有耳朵，一只没有尾巴，真奇怪。哇，不错，来，掌声鼓励。石头剪刀布啊，他赢了啊，他赢了就给你这个好不好？啊，非常厉害。好，你呢就送你这个好不好？啊，好，不用谢。Thank you.